불 잘 붙네요. 불은 뭐 저기 벽난로 오래 때부터 엔진오일이랑 톱밥이랑 경유랑 섞어갖고 한 숟갈씩. 사장님 이제 좀 설명을 드릴게요. 네. 요거는 이제 연기 나가는 거, 연기 나가는 걸 조절하는 건데, 요 안에 이제 댐퍼가 이렇게 서 있어요. 원반 같은 게. 지금 이 불꽃표시가 똑바로 서 있죠? 이렇게 서 있는 거예요. 이게 거꾸로 서도 똑같아요. 근데 방향만 보라는 거지. 그렇죠, 그렇죠. 옆으로 가면 잠기고. 그렇죠, 그렇죠. 이쪽 45도, 이쪽 45도 똑같아요. 이렇게 원반이 이렇게 되는 거예요. 근데 요걸 조절하는 곳은 연통이 엄청 높은 거. 너무 빠지게. 예. 근데 이제 여기는 딱 적당하니까 항상 열어놔야 돼요. 이렇게. 요거를 닫으면 절대 안 돼요. 그리고 요건 고구마통. 여기 이제 물기가 닿으면 안 되는 제품이에요. 철제 제품이라 이거나. 그래서 이제 항상 은박지를 싸고 호일에 이제 은박지 싸가지고 감자나 고구마 넣어서 이제 구워 드시면 돼요. 근데 요게 이제 일반 난로랑 틀린 게 막 까맣게 막 구워지지는 않아요. 쪄져요. 왜냐하면 요 물탱크를 열었을 때 연기가 이제 집 안으로 나온다. 지금 안 나오잖아요. 집 안으로 나온다. 그거는 이제 연통 청소하실 때가 된 거예요. 어느 부위에서 막혔는지 이제 확인을 하셔야 돼요. 그거는 요 위에 열고 그 다음에 요 피스 2개 풀고 제끼면 돼요. 둘 다 제끼면 열려요. 그리고 요 부위로는 요 댐퍼를 확인하는 거예요. 댐퍼를. 요 아까 원반 거기가 막혔나. 제 쏟아졌을 지 이제. 그렇죠. 그리고 그거는 안 막혔다. 그러면은 요걸 이제 제끼면은 요 댐퍼 밑에가 보여요. 물집 위에. 그렇죠, 그렇죠. 물집 위에. 거기에 이제 댐퍼가 쌓이니까 쌓여서 이제 안 나가는 걸 수 있어요, 연기가. 그러면 이제 거기를 제껴주면 돼요. 이렇게 옆으로. 그럼 제끼면은 어디로 떨어지냐? 이 안으로 다 떨어져요. 그렇죠. 그러면 그걸 또 푸지 마시고 그냥 다 태워버리시면 돼요. 잘 타요. 청소 끝났어요. 이래서 저기 실내에서도 쉽게 청소할 수 있는 난로